นต์บุญ แห่งล้านนาไทย ครูบาเจ้าศรีวิชัย ลูกขอไหว้กราบ ผลงานบูรณะและปฏิสังขรณ์ ทั่วขงเขตห้องปูชนียสถาน ได้สร้างวัดอำเภอลี้ละปูน วัดจอมสะหลี สายมนต์บุญเรืองบ้านปางกำ แม่กำต้านครูบาศีลธรรมได้สร้างเป๋นวัดแรก ครูบาต้านเจ้าได้สร้างวัดสร้างวา บ่หื้อศรัทธาได้เกิดความแตกแยก วิหารล้านนา ครูบาออกแบบวัดห้วยกานบ้านโฮ่ง ได้ไปกึ๊ดไปก่อ ต้นวัดดอยก้อมบ้านโฮ่งละปูน วัดแม่เทยแม่ตื่น และวัดแม่ปอก ครูบาสร้างวัดพระธาตุจอมสวรรค์ ตำบลดงดำ เขตอำเภอลี้ วัดพระธาตุห้าดวง ได้สร้างองค์พระเจดีย์ วัดพระธาตุดอนแก้ว เขตตำบลบ้านปวง สร้างวัดหนองปะตึง และวัดต้งหัวจ๊าง วัดพระธาตุดวงเดียว หรือพระธาตุหนึ่งดวงกำ เจ้าท่านกำ เขตตำบลดงดำ ได้สร้างมาตลอด วัดพระบาทตากผ้า ครูบาได้สร้างพระวิหาร อำเภอป่าซาง ตำบลบ้านกอก วัดพระนอนม่อนจ๊าง สร้างวิหารล้อมรอบ ตำบลบ้านกอก ติดกับวัดพระบาท เจิญจวนสร้างวิหารวัดป่าปู และวัดวังหลวง เจดีย์หัวขัว และพระธาตุสามยอด สร้างพระวิหารพระมหากระจาย วิหารพระเจ้าตันใจ ซื้อกระเบื้องปูนไม้ นั่นคือวัดหลวงหริภุญชัย ครูบาท่านไปสร้างไว้เหมือนกั๋น ไปบูรณะวัดกูระมัก หรือว่าวัดรมณียารามกำ ท่านกำไปสร้างพระวิหารวัดพระธาตุดอยแจ้ ตำบลท่ากาด อำเภอแม่ทา เพราะว่าปุญญาปารมีกาแก่ และพระธาตุกู่กุด จามเทวีงามแต๊ สร้างสะพานข้ามน้ำปิง ละปูนเจียงใหม่ นอนเปิ้นฮ้องกั๋นว่าสะพานศรีวิชัย จะมาจะไปตึงสบายสะดวก ได้ไปบูรณะ ได้ไปพัฒนา สร้างวัดสร้างวา ศรัทธาบ่ทอดทิ้ง ได้ไปบูรณะตี้วัดพระสิงห์ ในเขตเจียงใหม่ ตึงสายใต้สายเหนือ มีวัดพระสิงห์ และวัดสวนดอก ตำบลสุเทพ เขตนครเวียงพิงค์ จริง เจ้าแม่จริงได้สร้างวัดพระสิงห์ มีก๋ำแปงล้อมรอบ ตำบลสุเทพ เขตวัดศรีโสดา ไปแอ่วเล่นมา ได้ไปสานมนอบ สกิทาคา สุเทพสวนดอก วัดอนาคามี เขตตำบลสุเทพ แถมกำบูรณะวัดป่าแดง และวัดหมื่นสาร วัดกู่เต้าจัดงาม อยู่ตำบลจ๊าง วัดพระนอนขอนม่วงก็ได้ไปสร้างเหมือนกั๋น วิหารพระธาตุดอยคำ วิหารวัดเขาแต้นน้อย นอนปูคา สร้างมาก็เรียบร้อย เขตสันก๋ำแปง พดแม่ริมแม่แตง วัดพันหลัง อำเภอดอยสะเก็ด พระธาตุดอยผาตั้ง เขตสันก๋ำแปง แหนงก็เจ้าแม่เน็ต อำเภอดอยสะเก็ด สร้างวัดดอยกู่ สร้างพระเจดีย์ตี้วัดแม่ดอกแดง และวัดดอนเจียง จักบอกจักอู้ วัดป่าจี้แม่แตง ใผๆ ก็ตึงฮู้ และวัดดอนเจียง แม่แตงแหมตี้ แต่สร้างพระเจดีย์ตี้วัดปางมะโอ วิหารสีบรรพต แม่แตงเจียงใหม่ วิห